สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตาม แล้วก็รับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณหลายๆ ค่ะ เห็นอยู่นี่ก็จะเป็นประวัติของ อ.ปอยเปตค่ะ ลาวพัฒนา คลิปนี้จะมี อ.ปอยเปตค่ะ แล้วก็ไทยมักหวย อ.น้อยนำโชค สามเซียนเน้นๆ เด้อค่ะ บ่หลายเซียน อ.ปอยเปต อ.น้อยนำโชค ไทยมักหวยค่ะ ชอบของผู้ใดรอติดตาม ลาวพัฒนาค่ะ ของ อ.ปอยเปตที่ผ่านมา 226 ค่ะ บน สามตัว ล่าง 12 อ.ปอยเปตหลุดไปเนาะค่ะ ว่าจั่งใดน้ออาจารย์ อ.ปอยเปต เพิ่นเข้าไปอยู่ค่ะ 73 วันที่ 31 ที่ผ่านมาเนาะค่ะ มื้อแลงวันที่ 5 เด้อ ว่าจั่งใด อ.ปอยเปต เจ๊ตาให้กำลังแรงใจเด้อค่ะ หยอกๆ กราบขอบบุญขอบคุณหลายๆ อ.ปอยเปตเป็นจั่งใด มาเป็นคู่ในเด้อมื้อแลง ลาวพัฒนา 2 ทุ่มครึ่งของเจ้า จับคู่กันเดินมาในเด้อค่ะ อ.ปอยเปต สามตัวเพิ่นบ่ให้เด้อพี่น้องงวดนี้ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง อ.ปอยเปตค่ะ ลาวพัฒนาวันที่ 5 ของเพิ่น เฮามาตามกันต่อมื้อแลง เอฟซี อ.ปอยเปต ครับ ขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ วิ่งรูดค่ะ วิ่งรูด อ.ปอยเปต ลาวพัฒนา มี 9 กับ 5 ค่ะ 9 กับ 5 สองตัวเข้าหกหาง 92 94 96 52 54 56 วิ่งรูดเพิ่นหางเดียวค่ะ เด่น 9 รองที่ 5 สองตัวค่ะ เพิ่นเน้นสี่หาง 92 94 52 54 ค่ะ ของ อ.ปอยเปต มีหกหางเนาะพี่น้อง เอาพิจารณาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.ปอยเปตเนาะ วันที่ 3 หลุดไป ก็บ่เป็นหยังค่ะ หลุดแล้วหลุดเลยเนาะ บ่เป็นหยัง ต้องเข้าละจักงวดหนึ่งว่าซั่น เพิ่นพาว่าดอกว่า อ.ปอยเปตล่ะพี่น้องพาว่า เจ๊ตามันสิเข้าอยู่ดอกว่าซั่น ขอโทษขออภัยเด้อ ถ้าแนวทางหลุดไปครับ เพิ่นว่า บ่เป็นหยังค่ะ เป็นเพียงแนวทางเนาะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า กราบขอบบุญขอบคุณสำหรับแนวทางที่ให้มาตลอดเนาะค่ะ อ.ปอยเปต แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอค่ะ แคปหน้าจอไว้ไปลุ้นมื้อแลงค่ะ กับ อ.ปอยเปต อ.น้อยนำโชค อ.น้อยนำโชค วันที่ 3 ที่ผ่านมาเนาะค่ะพี่น้อง 226 บน 12 ของลาวพัฒนาออกไปวันที่ 3 เนาะค่ะ หลุดไปค่ะ ของ อ.น้อยนำโชค เอาเบิ่งประวัติเพิ่นจักหน่อยเนาะค่ะพี่น้อง ให้ชัดเจนจักหน่อย เข้าหรือหลุด เจ๊ตาให้เบิ่งสองงวดเด้อค่ะ เข้าไปสาม สองตัวมาหนึ่งตัวเนาะค่ะ วันที่ 3 วันที่ 3 เอาวันที่ 31 นี่วันที่ 3 ค่ะ วันนี้วันที่ 3 วันที่ 5 มาแล้วค่ะ กราบขอโทษขออภัยค่ะ กราบขอโทษขออภัยเอฟซีของ อ.น้อยนำโชคเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ เอฟซีผู้เพิ่นเข้ามาติดตามรับชมรับฟังเนาะค่ะ แนวทางบ่เดินบ่เข้าก็กราบขอโทษขออภัยหลายๆ เนาะค่ะ เจ๊ตาขอกราบงามๆ แทนเพิ่นเนาะ แนวทางเพิ่นหลุดไป มาไปต่อไปใหม่ค่ะ มื้อนี้เป็นวันใหม่แล้วเนาะค่ะ เป็นมื้อใหม่แล้ว เฮาก็มาไปต่อ อ.น้อยนำโชคค่ะ ลาวพัฒนาเพิ่นวิ่งรูดเพิ่นให้มา 3 กับ 8 ค่ะ 3 กับ 8 สองตัวค่ะ สองตัวสี่หาง 32 31 85 84 ค่ะ เบิ้ล 33 88 สามตัวสี่หางค่ะ 385 884 ค่ะ 331 วิ่งรูดเพิ่นเด่น เด่น 3 ตัวเดียวเด้อค่ะ เด่น 3 ตัวเดียว รอง 8 สองตัวสองหางค่ะ 31 85 สามตัวค่ะ สามตัว เน้นหางเดียวค่ะ อ.น้อยนำโชค 385 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นมื้อแลง มื้อใหม่แล้วเด้อพี่น้อง พิจารณาเอา ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอฟซีใหม่ถ้าผ่านเข้ามาเห็นยังบ่ทันกดติดตามเนาะค่ะพี่น้อง ก็ถ้าชอบคลิปนี้เนาะ ถ้าชอบคลิปนี้แล้วก็ทั้งช่องของเจ๊ตาพารวยค่ะ กดติดตามไว้ค่ะ กดติดตาม แล้วก็อย่าลืม อย่าพลาดกดกระดิ่งแจ้งเตือนนำค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา ลงปุ๊บได้เห็นปั๊บเนาะค่ะ ช่องเจ๊ตาพารวย มาไปต่อค่ะ แคปหน้าจอของ อ.น้อยนำโชค แล้วก็ไปต่อเป็นของผู้ใด เป็นของไทยมักหวยค่ะ ต่อไป ไทยมักหวย เอฟซีไทยมักหวยเป็นจั่งใดค่ะ เป็นจั่งใด ไทยมักหวยหลุดไป สองตัวไม่เดินเนาะค่ะ 226 ค่ะ วันที่ 3 ที่ผ่านมา 12 เข้าไปแค่หนึ่ง สองตัวเดินหนึ่งตัวเนาะค่ะ มาหนึ่งตัว 31 ก็มาหนึ่งตัวคือกัน มาแต่วิ่งรูดตัวเดียวเนาะพี่น้อง จับคู่บ่เข้าบ่ถืกเนาะ ครับ ขอโทษขออภัยเอฟซีแทนไทยมักหวยค่ะ เลขคู่เพิ่นบ่เดินบ่เข้าเนาะค่ะ ครับ ขออภัยหลายๆ มาไปต่อมื้อนี้ ครับ ขอบบุญขอบคุณไทยมักหวยเด้อค่ะ ครับ ขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่อง ให้มาตลอดเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ ไทยมักหวยวิ่งรูดเพิ่นให้มาค่ะ มื้อนี้มาลุ้นกันต่อ วิ่งรูดให้ 5 กับ 4 ค่ะ 5 กับ 4 สองตัวสี่หาง 56 57 43 42 เบิ้ล 55 กับ 44 ค่ะ สามตัวสามหาง 542 457 442 ค่ะ วิ่งเด่นตัวเดียว 5 รอง 4 เน้นสองหาง 57 กับ 42 ค่ะ สามตัวเพิ่นให้หางเดียวค่ะ 457 อ้าว แคปหน้าจอครับ ไผจะไปต่อกับไทยมักหวย คลิปนี้ก็ขอให้พี่น้องโชคดีมื้อแลงกับลาวพัฒนาค่ะ 2 ทุ่มครึ่ง โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเด้อค่ะ เดินทางไปไสก็ขอให้ปลอดภัยเนาะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะพี่น้อง กราบขอบพระคุณหลายๆ ที่เข้ามารับชมรับฟังเนาะ อย่าลืมกดกระดิ่งแจ้งเตือน แล้วก็แคปหน้าจอไว้ค่ะ กับไทยมักหวย อะไรก็เกิดขึ้นได้เด้อค่ะพี่น้อง เป็นไปได้ เกิดขึ้นได้ บ่ว่าจะเป็นสายวิ่งสายรูดเนาะพี่น้องเนาะ แล้วก็เลขเบิ้ล พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ขอให้พี่น้องโชคดีกันทุกคน กับลาวพัฒนา คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ